ดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาเมืองเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตางก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอาทิตย์ตี้ 31 เดือนตุลาคม พุทธศักราช 2564 ซึ่งตรงกับเดือนเกียงเหนือ เดือน 11 ใต้ แรม 10 ค่ำ ญาติโยม วันนี้เป๋นวันสุดท้ายของเดือนตุลาคม วันพรุ่งนี้ก็จะเป๋นเดือนพฤศจิกายน เป๋นเดือนรองของสิ้นปี๋นะ เดือนพฤศจิกา ธันวา แล้วก็มกรานี่ก็ปี๋ใหม่ละ ปี๋ 65 นะ ญาติโยม อันวันเวลาไม่เคยท่าจะรอใคร เรือเมล์และรถไฟมันก็ต้องออกไปต๋ามกาลเวลา เวลามันกืนเอาชีวิตของเฮาสรรพสัตว์ตังหลายเนี่ย หื้อล่มไป เสียไป เสี้ยงไปต๋ามกาลเวลา บางทีเฮาบ่ฮู้สึกตั๋วว่าเฮาแก่ไป แก่ไป เฒ่าไป ชราไป ตี้บ่ฮู้สึกตั๋วนั้นเพราะเฮายังหลงละเริงในโลกเนี่ยนะ อย่าหลงละเริงอยู่ในรูป ในเสียง ในกลิ่น ในรส ในโผฏฐัพพะ เรียกว่าติดอยู่ในกามคุณห้า รูป เสียง กลิ่น รส โผฏฐัพพะเนี่ย เฮายังเพลิดเพลินเจริญอยู่กับโลกนี้ ทั้งอิจฉา ทั้งสรรเสริญยกยอปอปั้น มีสะปะเยื่อง เฮาก็บ่ฮู้ว่าแก่ตั๋วไป ผ่อฮู้แก่ตั๋วมันอยู่ตี้ร่างก๋ายเฮาละนะ ร่างก๋ายเนี่ยมันทรุดโทรม มันเยียะหยังบ่ใค่ไหว อิดอ่อนโรยแรง แม้แต่ว่าจะเดิน จะเตียว จะยกย่าง ลุกขึ้น มันบ่เหมือนก่อน ญาติโยม บ่เหมือนก่อน เหมือนเฮาเป๋นวัยรุ่นหนุ่มสาว ลึกลักลึกลัก ขึ้นมารวดเร็วทันใจ เฮาก็ต้องเตรียมรับชะตากรรม คือภัยของความแก่ เมื่อเฮาแก่ตั๋วแล้ว ภัยตี้จะต๋ามมา ภัยของความเจ็บ ภัยสุดท้ายคือภัยความต๋าย เนี่ย มันจะต้องมาเยี่ยม มาเยียน มาเยือนสู่ตั๋วเฮา ใผบ่รอดป๊นจากก๋านเกิดแก่เจ็บต๋ายนี้ไปได้ มันเป๋นเรื่องของโลก เรื่องของสังขาร อู้เถิงโลก ญาติโยมนะ อู้เถิงโลก สระโอ ลอลิง กอไก่ โลก แบ่งเป๋นสองอย่าง คือโลกคือแผ่นดิน ปฐวี แบ่งเป๋นประเทศ แบ่งเป๋นทวีป นี่โลกส่วนนึ่ง ตี้เป๋นก้อนกลมๆ ใหญ่ สรรพสัตว์อยู่ในโลกนี้ก็มีผู้คนหลากหลาย ต่างชาติ ต่างภาษา ต่างทวีป แต่โลกแหมส่วนนึ่งคือโลกตั๋วเฮา คือโลกคือหมู่สัตว์ ตั๋วเฮาเนี่ยก็คือโลกนะ ญาติโยมนะ บ่เกี่ยวโรคนะ คือโลกหมู่สัตว์ ก็ตั๋วเฮานั้นก็มีธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม เหมือนกับโลกตางนอกเหมือนกั๋น โลกใหญ่เหมือนกั๋น ดินน้ำลมไฟ โลกตางนอกก็ยังบ่สงบ ญาติโยมนะ โลกตางในเฮาก็บ่สงบ โลกตางนอกตี้มันบ่สงบนั้น เฮาก็ได้ทราบข่าว ได้หันตางโทรทัศน์ ตางทีวี ตางมือถือ ตางไลน์ว่า ยังมีประเทศหลายประเทศ ตี้มีภูเขาไฟระอุร้อนระเบิดขึ้นมา มีน้ำแข็ง ขั้วโลกเหนือ มีน้ำแข็งละลาย เป๋นความร้อนของช่องกระจกต่างๆ มีความร้อน มีร้อนระอุ แล้วมีน้ำท่วม มีลมปั๊ด มีน้ำทะเลหนุน เนี่ย โลกของตี้เป๋นธรรมชาติ ตี้เป๋นก้อนกลมๆ โลกใหญ่เนี่ยนะ ญาติโยม มันบ่สงบนะ มันฮ้อน มันแตกมาจากพระอาทิตย์นะ แตกมาจักรวาล เป๋นโลกโลกนึ่ง โลกตี้เป๋นบริวารของพระอาทิตย์อาจจะมีหลายโลกนะ ญาติโยมนะ หลายโลก คนนอกโลก คนมนุษย์โลกอาจจะมีหลายโลก บางทีก็หลงมาอยู่บ้านเฮาเป๋นแมงชนิดนึ่ง เป๋นสัตว์ชนิดนึ่ง เช่นตี้เปิ้นมาแสดงอย่างผ่อหื้อเฮา บางทีก็มีหัวโป๋มปกคกนะ หัวโป๋มปกคกตั๋วน้อย อันนี้ มนุษย์ต่างแดน เปิ้นว่ามนุษย์ต่างแดนนะ เออ เฮาบ่ฮู้ว่าจักรวาลอันยิ่งใหญ่เนี่ยจะมีโลกกี่ใบ จะมีมนุษย์โลกต่างแดนอย่างใด อันนี้อู้เถิงโลก โลกเฮากับมนุษย์โลกเฮาเนี่ย ก็เป๋นใบนึ่ง ซึ่งประกอบด้วยธาตุดิน น้ำ ลม ไฟ อากาศธาตุ โลกทั้งหมดเนี่ย ญาติโยมนะ เปิ้นแบ่งออกมี 193 ประเทศนะ 193 ประเทศ ถ้าแบ่งเป๋นโซน แบ่งเป๋นทวีป ก็มีหลายทวีป ทวีปเอเชีย เอเชียเฮานี่เกาะกลุ่มกั๋น มีไทย ลาว พม่า ญี่ปุ่น จีนเนี่ย อิ เนี่ย ทวีปเอเชีย จากเอเชียไปก็ไปทวีปยุโรป ยุโรปก็ตังอังกฤษ ตังอังกฤษ ตังสวิตเซอร์แลนด์ ตังเยอรมัน เปิ้นว่าทวีปยุโรป แล้วก็ทวีปอเมริกาเหนือ อเมริกาใต้ นี่ แล้วก็ทวีปแอฟริกา แอฟริกานี่เป๋นทวีป มีผืนแผ่นดินใหญ่ แล้วก็มีคนอยู่นักนะ คนตี้เปิ้นผิวดำๆ อะ ญาติโยม แอฟริกา พวกนิโกร พวกผิวดำ เป๋นจาใดเปิ้นอยู่เป๋นผิวดำ เพราะว่าตี้นั่นมันเป๋นฮ้อน มันเป๋นทะเลทราย แอฟริกานี่นะ อย่างคนตี้เฮาหันเปิ้นไปเลี้ยงงัวเลี้ยงหยังนี่นะ กิ๋นเลือดงัวเลือดหยังเนี่ย แอฟริกาก็มีตี้สัตว์ สัตว์ตี้เปิ้นป่อยท้องทุ่ง เป๋นไอ้สวนสัตว์ใหญ่ สวนสัตว์ธรรมชาติเนี่ย เฮาผ่อหัน เนี่ย แต่ละทวีป แต่โลกเนี่ย คนก็บ่เหมือนกั๋น ญาติโยม คนเอเชียเฮานี่ก็นะ อย่างคนไทย คนจีน คนลาว คนหยังเนี่ย เป๋นคนบ่สูงนะ คนบ่สูง หน้าต๋าลักษณะตี้ขาว แล้วก็ตั๋วเหลือง บ่สูง หน้าต๋าจมูกบ่โด่ง จมูกบ่โด่ง แล้วก็เป๋นคนผิวอยู่คล้ายๆ กั๋นหมดอะ บ่ว่าจีน ไทย พม่า ลาว เขมร อย่างเอเชีย เอเชีย เอเชีย ถ้าไปอู้เถิงทวีปยุโรป ทวีปอเมริกาเนี่ยเป๋นฝรั่ง ฝรั่งนี่ก็มาจากยุโรป อย่างอเมริกาเนี่ยคนอังกฤษนะ ชาวอังกฤษไปอยู่ พวกนี้จะสูง สูงแล้วก็ขาว ญาติโยม สูงขาว จมูกโด่ง อากาศเปิ้นหนาวตลอดปี๋ เออ อากาศหนาวตลอดปี๋ แล้วก็ทวีปอเมริกาคนก็จะดำ ดำ สีดำ สีแบล็ค สีดำ คนนี้ก็จะสูงโปร่งเหมือนกั๋น อย่างนิโกร อย่างพวกตี้อยู่ต๋ามท้องป่าเขา อันนี้มีอาชีพเซาะหาล่าสัตว์กิ๋น เฮาไปดูเน่อ ดูประวัติศาสตร์นะญาติโยม เนี่ย แต่คนละท้องถิ่นอาศัยอยู่ในโลกเนี่ย บ่เหมือนกั๋นนะ บ่เหมือนกั๋นก็คือร่างก๋ายหน้าต๋าผิดแผกแตกต่างออกไป เมื่อร่างก๋ายบ่เหมือนกั๋นก็ซ้ำภาษา ญาติโยม ภาษากำอู้เนี่ยนะ บ่เหมือนกั๋น กำอู้กำจ๋ากำปากบ่เหมือนกั๋น ความกึ๊ดความอ่านวัฒนธรรมก็บ่เหมือนกั๋น ญาติโยม แต่ภาษาตี้เหมือนใจ๊กั๋นคือภาษามือเนี่ย ญาติโยมนะ ภาษามือ เช่นว่ากิ๋นข้าวก็เอามือหยุ้มแล้วก็ใส่ปากเนี่ย กิ๋นข้าว ถ้าจะจากกั๋นก็ยกมือ สาโยนาระ บายบาย จากกั๋น ภาษากายนะ ภาษากาย ถ้าภาษาแสดงความเคารพก็กะงอกหัว กะงอกหัว กะงอกหัวเนี่ยแสดงความเคารพ ถ้าอินเดียเนี่ยบ่ใจ้กะงอกเน่อ ญาติโยม อินเดียเนี่ยสั่นหัว ดุกดิกหัว ตังซ้ายตังขวาเนี่ยแสดงความเคารพ ยอมรับ นี่ มันผิดแปลกแตกต่างกั๋นไปนะ ญาติโยมนะ เพราะฉะนั้นเฮาจะหื้อคนทั้งหมดโลกเนี่ย หรือคนในประเทศเฮา หรือในครอบครัวเฮา จะหื้อมันเหมือนกั๋นนี่มันบ่เหมือนนะ บ่เหมือน บางทีหน้าต๋าอาจจะคล้ายคลึงกั๋น แต่มองทะลุไปในใจ๋ ใจ๋แตกต่างกั๋น บางคนใจ๋หิ้น บางคนใจ๋ป๊อด บางคนใจ๋ร้าย บางคนใจ๋ขี้โลภ บางคนใจ๋ขี้ลักเนี่ย ญาติโยม มาอยู่ตี้จิตใจ๋เหมือนกั๋นนะ อยู่ตี้จิตใจ๋เหมือนกั๋น พระพุทธเจ้าได้อุบัติเกิดขึ้น เป๋นชนชาติอินเดีย ชนชาติอินเดีย แล้วก็อยู่ในเอเชียเนี่ยนะ ใก้ๆ ติดกั๋นเนี่ย เมืองเฮานี่ไปพม่า พม่าก็ไปอินเดีย แต่ก่อนเปิ้นเตียวเอาลูก ก่อนน่ะ เปิ้นเดินเตศน์สันติ อย่างพระธุดงค์ตี้มาเผยแผ่ พระสาวกของพระพุทธเจ้ามาเอาธรรมะ เอาคำสอนของพระพุทธเจ้ามาเผยแผ่ เปิ้นมาทางเรือ แล้วก็เดิน เดินเตศน์สันติมา เพราะฉะนั้น พระพุทธเจ้าเมื่ออุบัติเกิดขึ้นในโลก พระองค์ว่าสิ่งสำคัญตี้สุดของมนุษย์คนเฮาคือใจ๋นะ คือใจ๋ จะต้องพัฒนาตี้ใจ๋ จะต้องพัฒนาตี้ใจ๋ หื้อใจ๋มันนิ่ง มันสงบ ใจ๋สู้ คนใจ๋ ถ้าใจ๋นิ่งสงบสู้นะ คือคนนั้นก็จะปกครองตั๋วเองได้ ตึงวันนี้เฮาปกครองตั๋วเก่าบ่ได้นะ ญาติโยมนะ ตั๋วบ่เป๋นตั๋วของตั๋วเอง ง่อมไปหานั้น ง่อมไปหานี่ ถ้าเปิ้นอู้ดีนะก็เวิ้งเอียะ ถ้าเปิ้นบ่อู้บ่ดีหน้อยก็ โอ้ บ่เข้าบ่มาหา เพราะฉะนั้นพระพุทธเจ้าก็หื้อพัฒนาตี้จิตใจ๋ หื้อจิตใจ๋เหมือนกั๋น จิตใจ๋ตี้ประกอบไปด้วยความสะอาด สว่าง สงบ สะอาดก็หื้อมีศีลธรรม อย่างน้อยศีลห้า ศีลแปด สว่างหื้อมีสมาธิ สงบเนี่ยหื้อมีสมาธิ ความจิตใจ๋ของตั้งมั่น สว่างก็หื้อมีปัญญา ศีล สมาธิ ปัญญาเนี่ย สะอาด สว่าง สงบ พระองค์จะพัฒนาคนอยู่ตี้จิตใจ๋ อย่างกำสโลแกนของนักพัฒนาเปิ้นว่า จะปลูกพืชให้เตรียมดิน จะทำกินให้เตรียมอาหาร จะพัฒนาการให้เตรียมคน จะพัฒนาคนให้พัฒนาตี้จิตใจ๋ เฮาจะไปพัฒนาใผผู้ใดเนี่ย ต้องพัฒนาตั๋วเฮาก่อน ต้องฝึกตั๋วเฮาก่อน จะไปอวดดีไปสอนเปิ้น ตั๋วเฮาขี้เต๋มเตียว เพราะว่าขี้เต๋มเตียวเนี่ย ญาติโยม กำโบราณเปิ้นบอกว่า ลูกปืนบ่เต๋มแล่ง จะไปออกป่าล่าเดินดง เงินคำบ่เต๋มถง จะไปลงเฮือนไปก๊า เออ อันนี้มันแน่นอนญาติโยมนะ ลูกปืนเฮาบ่เต๋มแล่ง กำฮู้ กำสอน กำศึกษาเฮาเนี่ย ยังบ่เต๋มเตื้อ จะไปอวดต๋นอวดตั๋ว ไปเตสนาสั่งสอนบอกกล่าวหื้อแก่คนอื่น ลูกปืนบ่เต๋มแล่งหรอก ต้องมุมานะบากบั่นขยันขันเคียรร่ำเรียนศึกษา อย่างตุ๊เจ้าพระสงฆ์ก็ดี บางต๋นบางองค์มันจะไปอวดอุตรินะญาติโยมนะ อุตริ ก็มีตุ๊เจ้าต๋นนึ่งตางภาคอีสานเนี่ยญาติโยม ไปสร้างสำนัก สำนักปฏิบัติธรรม เอาโยมไปปฏิบัติ โยมหลงตั๋วเก่าอะ แต่ว่านี่จะอัน เรียกว่าจะต๋ายวะนะ จะว่าจะต๋าย ตุ๊เจ้านี่ก็แป๋งลงแป๋งหยังไว้ บ่ต๋ายสักกำเน่อ ตี้บ่ต๋ายสักกำนั่นก็เพราะว่าลูกป้อจายคนนั้นห่วงไว้ บ่หื้อต๋ายเตื้อ วันนี้เปิ้นจะรอผ่อมละ จะต๋ายแต๊บ่ต๋ายแต๊ แล้วว่าปลงอายุสังขารวะ ญาติโยม ปลงอายุสังขาร นี่เข้าใจ๋ผิดคิดว่า อย่างพระพุทธเจ้าท่านปลงอายุสังขารนะ ท่านบ่ได้ว่าจะต๋ายวันนั้นวันนี้นะ ท่านว่า เออ อายุสังขารของพระองค์ 80 ปี๋ 3 เดือน จะเข้าถึงปรินิพพาน และจะต๋ายวันใด มรณภาพวันใด พระองค์บ่ได้บอก ต๋อนตี้พระองค์ปลงอายุสังขารนะ คือปลงปล่อยวางละ เหมือนกับรถตี้มันวิ่งเวยๆ ญาติโยม วิ่งไป เฮาจะเข้าจอดสถานตี้ เฮาก็ต้องผ่อนเนาะ ผ่อนรถ รถยนต์ รถเครื่อง ผ่อน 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 แล้วก็เข้าจอดสถานตี้ แล้วก็ดับเครื่อง อย่าอ้ากะ บ่ใจ้ว่า จะวิ่งได้เกิ่งไปดับเครื่องไว้นะ บ่ใจ้นะ เฮาต้องผ่อนปลง ปลงก่อน อย่างเฮาปลงหม้อข้าวหม้อแกง ปลงหยังหื้อมันเย็น ญาติโยม นะ อย่างเฮาเป๋นป้อเป๋นแม่ เป๋นผู้อยู่ผู้สูงอายุ บางท่านก็ว่า ปลงละหลวงป้อ ปลงปล่อยวางเข้าของสมบัติพัสถานก็มอบหื้อคนอื่นหมดละ มอบหื้อลูกหื้อหลาน เถิงวันกิ๋นกับเขาว่ะ เออ แต่ปลงนี่ญาติโยมไปปลงตรงโต๊ะหื้อหมดนะ ลูกเต้าดีก็มี ลูกเต้าฮ้ายก็นัก ถ้าไปปลงตรงโต๊ะหื้อเขาหมดเนี่ย เออ เขามีสิทธิ์โลด จื้อเป๋นของเขาโลด บางทีบ่เหลียวแลดูป้อแม่ ไปติดก๋านพนัน ไปกิ๋นเหล้าเมายา ปากแหว่ขึ้นล่องก็ล่อง เออ ฉิบหายก่ะ ป้อแม่จะได้กิ๋นหยัง อย่าไปปลงตรงโต๊ะหื้อเขาหมด เอาไว้เผื่อกิ๋นเผื่อตาน เผื่อเปิ้นทำบุญตี้นั่นตี้นี่ เฮาก็จะได้กิ๋นได้ตานตวยเปิ้น เออ อย่าไปตรงโต๊ะปลงเขาเสี้ยงนะ ญาติโยม กั๋นไว้ส่วนนึ่ง เหลือไปฝากไว้ตี้ธนาคารก็ได้ เออ เงินก้อนนี้ เอาฝากไว้ธนาคาร ไว้กิ๋นยามแก่ ไว้กิ๋นยามแก่ยามเฒ่า กั๋วลูกเต้าบ่เลี้ยง กั๋วคนนั้นห่างเหินไป อย่างว่านะ โบราณเปิ้นบอกว่า ขอนบ่มีเห็ด บ่มีใผไปใจ๊วะ ญาติโยม เห็ดตี้มันออกขอนนี่ เห็ดขาว เห็ดลม เห็ดหยังนะ เห็ดหูละเนี่ย เออ ถ้าขอนมีเห็ดนี่ใผบ่ไปใจ๊ แต่ก่อนเฮาไปเซาะกิ๋นเห็ดกิ๋นหอนเนี่ย มันออกตี้ขอน ถ้าขอนมันบ่มีเห็ด ใผบ่ไปอะ ป้อแม่ปี้น้องศรัทธาญาติโยมก็เหมือนกั๋น ถ้าเฮาเลี้ยงลูกเต้า ลูกเต้ามีความกตัญญูกตเวทิตาดีก่ะ บ่ละป้อบ่ละแม่นะ เออ ถ้าเขาบ่มีคุณธรรมน่ะ ถูกคนอื่นเข้าครอบงำ เช่นเฮามีลูกป้อจายเนาะ เออ มีลูกแม่ญิง แม่ญิงมาครอบงำเหีย ซกแซ เอาเข้าเอาของแต่งตั๋วย่องเยียะ อ่ะ ปะโต้ เข้าของเงินทองป้อแม่ก็อันตรธานสิ้นไป ฉีกไป ขายไป ถ้าเอาลูก ได้ลูกแม่ญิง ลูกป้อจายมาอยู่แหมเนี่ย สมบัติถูกกั๋น เพราะฉะนั้นถ้ามีของ มันมีอยู่ มันอยู่ตี้หั้นน่ะ อึกมึก ญาติโยมเน่อ อึกมึกเป๋นตี้อุ่นใจ๋ จะกิ๋นจะตานเมื่อใด จะทำบุญสุนตาน จะไปตี้หั้นตี้นี่นี่ เฮามีเห็ดละ มีเห็ดเกิดกับขอนละ เขาบ่ห่างเน่อ เขาหวังนะ ญาติโยมเขาหวัง อันนี้ฝากไว้ว่า เออ คนเฮามนุษย์โลกเนี่ย มันมีผิดแตกต่างกั๋นไป จะหื้อเหมือนกั๋นหมดนั้นบ่ดี บ่มี ญาติโยมบางคนใจ๋ดี บางคนใจ๋ร้าย บางคนใจ๋ป๊อด บางคนใจ๋หิ้น ใจ๋หิ้นนี่ใจ๋ป๊อดนะ เนี่ยหยังบ่ผิดบ่ถูกเนี่ย บางคนเนี่ยเอาบ่ากอกวัดหัวตั๋วเก่า ดู วัดหัวตั๋วเก่า แต่ก่อนนี่มีครูสอนเฮา สมัยเฮาเป๋นนักเรียน เปิ้นสอนเลขคณิตนะ สอนอย่างใดก็บ่เข้าใจ๋ ครูโขด ครูโขดแล้วบ่ากอกวัดหัวตั๋วเก่าอะ เออ บ่ถูกนะ ญาติโยม เฮาสอนบ่เข้าใจ๋ก็วัดหัวตั๋วเก่านี่บ่ถูก อันนี้ก็เป๋นเรื่องตี้เฮาจะต้องกึ๊ดพิจารณา เฮาอยู่ในโลกเนี่ย เฮาแบ่งกั๋นกิ๋น แบ่งกั๋นใจ๊ แบ่งกั๋นดำเนินชีวิต วัดวาอารามก็บ่ใจ้ของใผ ธรรมชาติท้องถิ่นตี้อยู่ตี้อาศัยก็บ่ใจ้ของใผ เป๋นของเฮายืมใจ๊ เฮาจะไปอ่วงห่วงว่านั่นของเฮา นั่นของเฮานี่บ่ได้ ถ้าถือเป๋นของเฮาก็เหมือนกับตุ๊กข์อะ ตุ๊กข์กับเฮาคนเดียว ญาติโยมนะ มันเป๋นของสาธารณะทั่วไปในโลกตี้จะอยู่ร่วมกั๋น กิ๋นใจ๊ร่วมกั๋นนะ อย่าไปตุ๊กข์ไปฮ้อนเรื่องนั้นเรื่องนี้เน่อ ญาติโยมนะ เอาแต่ปอดีปอดี อยู่กั๋นด้วยความฉันทะ ด้วยความสมานสามัคคี ด้วยความเป๋นน้ำนึ่งอันเดียวกั๋น จะไปว่าอันนี้จะต้องเป๋นของเฮาหมด บ่ใจ้นะ ถ้าเฮาต๋ายไปเฮาก็บ่ได้หยังไปตวยอะ แม้แต่ลูกเต้าเข้าปั้นเอาสตางค์ยัดใส่ปาก 10 บาท 15 บาท โอ้ สัปเหร่อว่า โอ้ ตางค์มีในปากเนี่ย เขาก็ควักออกมา เขาไปซื้อเหล้าจะได้สักตองสองตองเนี่ย เออ บ่ได้หยังไปตวยอะ ญาติโยมนะ อันนี้ก็ต้องเป๋นข้อกึ๊ดไว้ ว่าโลกคือหมู่สัตว์มันยังบ่สงบนะ ญาติโยมนะ โลกนี้มันบ่สงบ มันเดือดร้อนวุ่นวาย ทั้งโลกภายนอก ทั้งโลกตั๋วเฮา โลกตั๋วเฮา ญาติโยม ก่อนอื่นต้องขออนุโมทนากับญาติโยมตี้ได้ร่วมทำบุญสุนทานเป๋นเจ้าภาพกฐินสามัคคี ตี้จะ